여러분 안녕하세요. 올드 메카닉 기술 공방입니다. 오늘은 세탁기에서 가장 많이 발생하는 고장 가운데 하나인 배수가 되지 않는 증상에 대해 자세히 알아보는 시간입니다. 세탁이 끝났는데도 물이 그대로 남아있거나 탈수가 시작되지 않고 멈춰버리는 경험을 한 적이 있으신가요? 이러한 경우 대부분의 세탁기는 에러 코드를 표시합니다. LG 세탁기는 OEE, 삼성 세탁기는 OESE, 일부 모델에서는 제조사에 따라 다른 표시가 나타날 수도 있지만 모두 배수 계통의 이상을 의미하는 경우가 많습니다. 하지만 에러 코드가 표시되었다고 해서 반드시 배수 펌프를 교체해야 하는 것은 아닙니다. 실제로는 간단한 이물질 제거만으로 해결되는 경우도 매우 많습니다. 오늘 영상에선 배수가 되지 않는 원리부터 점검 방법, 주요 부품의 역할, 실제 고장 원인, 수리 방법까지 하나씩 자세히 살펴보겠습니다. 먼저 세탁기의 배수 과정을 이해해 보겠습니다. 세탁과 행군이 끝나면 메인 PCB는 배수 모터 또는 배수 펌프에 전원을 공급합니다. 배수 모터가 회전하면서 세탁조 안의 물을 배수 호스를 통해 외부 배수구로 밀어냅니다. 물이 정상적으로 빠져나가야만 세탁기는 탈수 단계로 넘어갑니다. 만약 물이 빠지지 않으면 세탁기는 안전을 위해 탈수를 시작하지 않습니다. 그래서 배수 불량이 발생하면 탈수도 함께 되지 않는 경우가 대부분입니다. 그러면 가장 많이 발생하는 원인부터 알아보겠습니다. 첫 번째는 배수 필터 막힘입니다. 드럼 세탁기에서 가장 흔한 원인입니다. 주머니 속 동전이나 머리핀, 단추, 머리카락, 실, 휴지 조각 등이 배수 필터에 쌓이면 물의 흐름이 막히게 됩니다. 필터를 정기적으로 청소하지 않으면 배수 시간이 길어지고 결국 에러가 발생합니다. 필터를 열기 전에 반드시 바닥에 수건을 깔고 비상 배수 호스를 이용해 물을 먼저 빼낸 후 필터를 분리하는 것이 좋습니다. 두 번째는 배수 호스 막힘입니다. 배수 호스 안에 이물질이 쌓였거나 호스가 꺾여 있으면 물이 정상적으로 빠져나가지 못합니다. 세탁기 뒤쪽에 배수 호스가 눌려 있거나 너무 높게 설치된 경우에도 같은 증상이 발생할 수 있습니다. 호스를 분리하여 내부를 확인하고 막힌 부분이 있다면 깨끗하게 청소해야 합니다. 세 번째는 배수 펌프 또는 배수 모터의 고장입니다. 배수 명령이 내려졌는데도 모터가 전혀 돌지 않거나 웅 하는 소리만 나고 물이 빠지지 않는다면 배수 펌프를 의심해야 합니다. 권선 단선, 임펠러 파손, 베어링 마모 등이 대표적인 원인입니다. 분해하여 임펠러가 자유롭게 회전하는지 확인하고 멀티미터로 권선 저항을 측정하면 상태를 판단하는 데 도움이 됩니다. 네 번째는 배수 펌프 내부 이물질입니다. 동전이나 작은 플라스틱 조각, 머리끈 등이 펌프 안으로 들어가 임펠러를 막는 경우가 있습니다. 이때는 모터 자체는 정상인데 회전하지 못해 배수가 되지 않습니다. 펌프를 분해하여 이물질을 제거하면 정상으로 돌아오는 경우가 많습니다. 다섯 번째는 배수 밸브 또는 액추에이터 이상입니다. 일부 통돌이 세탁기는 배수 모터가 아니라 액추에이터나 배수 밸브를 이용하여 물기를 열고 닫습니다. 배수 레버가 움직이지 않거나 스프링이 끊어지면 물이 빠지지 않을 수 있습니다. 여섯 번째는 수위 센서 이상입니다. 실제로는 물이 모두 빠졌는데도 수위 센서가 물이 남아있다고 판단하면 배수가 끝나지 않은 것으로 인식하여 탈수를 시작하지 않을 수 있습니다. 이때는 수위 센서와 에어 호스도 함께 점검해야 합니다. 일곱 번째는 메인 PCB 이상입니다. 배수 펌프는 정상인데도 전원이 공급되지 않는다면 PCB의 릴레이나 출력 회로 이상일 가능성이 있습니다. 커넥터 접촉 상태와 출력 전압을 확인하면 원인 진단에 도움이 됩니다. 그러면 실제 점검 순서를 정리해 보겠습니다. 첫 번째, 전원을 차단합니다. 두 번째, 배수 필터를 청소합니다. 세 번째, 배수 호스가 막히거나 꺾이지 않았는지 확인합니다. 네 번째, 배수 펌프에 이물질이 있는지 확인합니다. 다섯 번째, 배수 펌프가 정상적으로 회전하는지 점검합니다. 여섯 번째, 펌프에 전원이 공급되는지 측정합니다. 일곱 번째, 수위 센서를 점검합니다. 여덟 번째, 메인 PCB 출력 상태를 확인합니다. 이 순서대로 점검하면 대부분의 배수 불량은 정확하게 원인을 찾을 수 있습니다. 예방 방법도 매우 중요합니다. 주머니 속 동전과 이물질은 반드시 제거한 후 세탁을 시작하십시오.
배수 필터는 한 달에 한 번 정도 청소하는 것이 좋습니다. 이불이나 카펫처럼 보풀이 많이 발생하는 세탁물은 세탁망을 사용하는 것이 도움이 됩니다. 배수 호스는 눌리거나 심하게 꺾이지 않도록 설치해야 합니다. 또한 장기간 사용한 세탁기는 배수 펌프의 소음이나 진동이 커질 수 있으므로 정기적으로 점검하는 것이 좋습니다. 정리해 보겠습니다. 배수가 되지 않는 증상은 대부분 배수 필터, 배수 호스, 배수 펌프, 액추에이터, 수위 센서, 그리고 메인 PCB 순으로 점검하면 원인을 찾을 수 있습니다. 무조건 부품을 교체하기보다는 가장 쉬운 부분부터 차례대로 확인하는 것이 시간과 비용을 절약하는 가장 좋은 방법입니다. 앞으로 이어지는 세탁기 시리즈에서는 급수 불량, 탈수 불량, 진동과 소음, 모터와 홀 센서, 수위 센서, PCB 진단 등 실제 현장에서 가장 많이 발생하는 고장을 하나씩 자세하게 설명해 드리겠습니다. 시청해 주셔서 감사합니다. 앞으로도 배우고 함께 성장하는 올드 메카닉이 되겠습니다.